สวัสดีค่ะพี่น้อง มื้อนี้เนาะค่ะ ก็เป็นมื้อที่หนูสิกลับบ้าน อันดับแรกเฮาก็ต้องใส่หมวกก่อนเฮาสิกลับบ้านเนาะค่ะ หลังจากที่ใส่หมวกแล้ว หนูก็ขับรถออกมาเลย ถ่ายอีกทีก็ตอนติดไฟแดงเลยจ้า ตอนติดไฟแดงนี่มันก็ใกล้ฮอดตลาดแล้วจ้ะพี่น้อง ทุกครั้งที่ข้อยมาจอดตลาดนะ ข้อยก็สิมาซื้อปลาไปเผาเด้อจ้า ข้อยมักกินหลายหลาย กินกับพ่อกับแม่แซ่บๆเนาะจ้ะพี่น้อง ข้อยมักมักปลาเผานี่ หลังจากที่ข้อยซื้อปลาเผาเสร็จแล้ว ข้อยก็ย่างต่อไปเรื่อยๆ ย่างเบิ่งนั่นเบิ่งนี่นะคะพี่น้อง ออนซอนผักค่ะค่ะ นี่ผักกะถืกถืก นี่เป้าหมายข้อยที่ข้อยมาจอดตลาด ข้อยอยากสิบอกว่าข้อยมักร้านนี้บักอย่างค่ะ ร้านนี้คือร้านที่ข้อยกินตั้งแต่ข้อยเรียนมัธยมเด้อจ้า น้ำที่ข้อยสั่งนั่นก็สิเป็นน้ำโกโก้ เพิ่นเฮ็ดให้เข้มสะใจค่ะค่ะ ราคาก็บ่แพง 20 บาทจ้ะพี่น้อง หลังจากที่เฮาซื้อเสร็จแล้วนะคะ เฮาก็สิย่างต่อไปไปที่ร้านอาหารทะเลค่ะ ข้อยก็เลือกอยู่สักพัก ข้อยก็เลือกว่าข้อยสิเอาปลาหมึกอันใดดีมันจั่งสิแซ่บ ข้อยก็เบิ่งกุ้งนำว่าข้อยสิเอาดีบ่ พอข้อยตัดสินใจได้แล้ว ข้อยก็เลยว่าข้อยสิเอาปลาหมึกอันนี้ไปลองเบิ่ง คือปลาหมึกยักษ์ที่เพิ่นกำลังใส่ให้นี่ล่ะจ้า บ่รู้ดอกว่ามันสิแซ่บบ่แซ่บ ให้ว่าความจริงเด้อ ซิมแล้วข้อยว่ามันบ่ค่อยเข้ากันปานใด ออกเค็มๆส้มๆแหมจ้า หลังจากที่เราซื้ออาหารทะเลเสร็จแล้วเนาะ ก็สิมาต่อกันที่ร้านผักนะจ๊ะ ผักที่เราตามหาวันนี้นะคะ จะเป็นผักสลัดนะจ๊ะ ความจริงคืออยากได้ผักสลัดที่มันเป็นผักสลัดประเทศนอกแหม พ่อใหญ่แม่ใหญ่ มันบ่มี อันนี้มันมีแต่ผักสลัดไทย ก็ถามเพิ่นอยู่เด้จ้าว่ามันขมบ่ เพิ่นบอกว่าบ่ขม แต่ข้อยซิมเบิ่งละ ขมนิดนึง หลังจากที่เฮาซื้อผักเสร็จแล้วเนาะ ก็สิย่างกลับรถเด้อจ้าเด้อ เจ้าเบิ่งของที่ข้อยได้เยอะแยะไปหมด เบิ่งข้อยบ่มีหม่องใส่ ตะแกรงข้อยก็เต็มไปด้วยของที่ข้อยขนกลับ พวกเสื้อผงเสื้อผ้าเนาะจ้า หลังจากนี้ก็สิกลับบ้านแล้วเด้อจ้าพี่น้อง ไผมักก็กดติดตามให้แหน่เด้อจ้า บายบาย